အားလုံးမင်္ဂလာပါရှင်ဒီနေ့မှာတော့စိုင်းဆီယာမှာခင်ခင်ထူရေးသားထားတဲ့မကောက်ဆန်တရေဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်ရှင်ဇာတ်လမ်းမစတဲ့ကမှာထုံးစံအတိုင်းပဲကျမတို့ရဲ့ channel ကိုအမေကြီးအသက်တောင်မှခုနှစ်ဆယ်ကျော်လို့80အတွင်းရောက်လာခဲ့ပေါ့ခါကုန်းကိုလေတုံတုံနဲ့ဒုက္ခလေးတစ်ချောင်းဆွဲပြီးဟော်ရီတရက်ပင်အောင်နေမှုမတဲခင်အရောက်လာခဲ့ရတဲ့အခေါပေါင်းတော်မရေနိုင်တော့ဘူးလူအားအိုလက်ဆွဲချင်းကလေးအိုအိုနေပြီမဲ့တရက်ပင်ကြီးအောင်ဝင်လိုက်တာရင်းနေတနေ့တဘူခန်းစားရတဲ့ဝေဒနာကတော့မအူသေးဘူးမနေ့တနေ့တုန်းကလိုပဲစံငါးနှစ်ကြာတန်ရာဟောင်းကသွေးဆဲရှိရှင်နဲ
ตัวเองก็ไม่ได้ยินเสียงเลยแต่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 ตัวเองก็ไม่ได
ကောင်းတဲ့တပတ်လေးကိုရှုပြီးတောကြောက်ခေါင်ခေါင်ကြီးမှာအမေကြီးတယောက်ထဲခက်လန်းလန်းကနွားကြောင်သားတယောက်တလီကိုတော့မုံတင်းမုံဝါညီနေရရဲ့တေကြတာကတော့ဟော်ရီတရက်ပင်ကြီးအောက်ကူများတော့အမေကြီးရလွယ်ပြီးလူဆိုလူတယောက်မှလာတဲ့တဲ့လက္ခဏာမရှိဘူးအဝေးရွာတွေကလဲလေးပါလေဘူးမတိပါမတိနားကျင်နားမှာပဲဒီရွာနားကတော့မလောင်ဝင်ကြဘူးအမေကြီးကတော့စကားနဲ့လုံးလုံးနေထိုင်မကောင်းတဲ့ရက်ကလွယ်ရဲ့တနေ့မ
ਜੋਡੇ ਜਾਰੇ ਤਟਵਾ ਅਪਾਉ ਨੇ ਏ ਜਾ ਬਾਸੀ ਵਿਜੁਈ ਵਿਟੋ ਮਿਆ ਸ਼ੀਏ ਦੀ ਬਵਾ ਦੀ ਖਾਨਾ ਮਾ ਬੇ ਕਿਨ ਸ਼ੀ ਜਾ ਬਾਸੀ ਰੋ ਅਮੋ ਗਲੇ ਮਿਆ ਜੀ ਰੋ ਅਮੀ ਜੀ ਆ ਲੈ ਸਵੇ ਜੇ ਮੋ ਗਾ ਔਸਾ ਯੂ ਲਾਰੇ ਨਿਆਂ ਜੀ ਯੁਅ ਟੀ ਓ ਨੀ ਜੀ ਬੋ ਟੀ ਯੁਅ ਜੀ ਫਿਆਨ ਖੇ ਨਾ ਦੇ ਪੀਓ ਮਾ ਚਿਨ ਨੇ ਆ ਪਾ ਲਾਰੇ ਠਮੀਂ ਉ ਪਾਉ ਲੀ ਏ ਚੰਦ ਗਾ ਗੇ ਲੀ ਏ ਗੋ ਟਬੈ ਸਾ ਨੇ ਪੁੱਤ ਬੀ ਤੇ ਯਾ ਪਿੰ ਜੀ ਗੋ ਮੋ ਜੀ ਏ ਡਾ ਲੈ ਅਮੀ ਜੀ ਯਾਂ ਲਾਰੇ ਅਖਾ ਲੈ ਜੀ ਨੀ ਜਾ ਅਲੋ ਬੇ ਜੀ ਆ ਰਾ ਲੈ တရပင်ကြီးတပင်လုံးကိုပိုက်စိတ်တိုက်ရှာနေရမျိုးတကိုင်းကြီးတစ်ခက်ချင်းများညလုံးကငန်းတိုက်ပြီးရှာသွားတာသူမြင်ရတဲ့လောက်ပေါ့တရသေးတွေဘဲတော့များမှတီးမှာပါလေကြုံမသေးခင်များတီးပြလိုက်ပါရော့လားအနေစာဒုက္ခအနတ္တပါဇက်ကတတူတူယူရင်အမေကြီးဖျားကိုအာယုံပြူတယ်အမေကြီးရဲ့တရားယူတန်ကတိတ်ဆိတ်ငြိမ့်တက်နေရဲ့ရွာဝေးအိမ်ဝေးရာခင်းနေတယ်မှာကွေးလီနဲ့အတူအလိုက်တဲ့ပါသွားနေရဲ့တရပင်ကြီးကတော့တရားနာနေတယ်လို့ပဲအာယုံများရှူနေတယ်လို့ပဲငြိမ်လို့တရပင်ဘောကကြီးငယ်တရားလဲအမေကြီးရဲ့အရေးယူတန်ကိုနာနေကြဟန်တူရဲ့ကြီးကြီးကြကြအတန်နေမပြူကြတော့ပဲတိတ်ဆိတ်သွားလိုက်ပုံများတကွင်းလုံးငြိမ်လို့စက်သွုံခင်းစကားရာကတင်းပေါ်ပေါင်းနေရဲ့ထမ်းမေကြီးနှစ်ပင်ကတော့နေတိုင်းလူလိုမြင်နေကြပြီမဲ့ထူးထူးဆန်းဆန်းကြီးငုံကြည့်နေကြတယ်ဒေါ်ကြီးရသမီးတယောက်ရှိရဲ့မကောက်ဆန်းနဲ့တော်စပယ်ပွင့်လေလို့ရုပ်ကလေးတနာကမားပေမဲ့စကားမပြောတတ်ရှာဘူးဝေးရပါပေါ့လေမကောက်ဆန်အပြူပြန်းကလေးဖြစ်တော့ဖအေးဟိုးဆန်အောင်ဆုံးသွားရှာတယ်လောကကြီးရဲ့မှာကိုသွေးသားရဲ့လို့တွေ့တာစရာဒီသမီးလေးရှိနေသေးရမို့ဒေါ်ကြီးကတော့လင်းဆုံးတာကိုပြေးနိုင်ခဲ့ပါတယ်ကြံခဲ့တဲ့မြေကလေးနှစ်ကွက်သုံးကွက်ကိုတာမီနှစ်ယောက်ထုံထုံလေးတင်နိုင်ခဲ့တယ်ထုံရင်းလေးငင်နိုင်ပါရဲ့စက်သွုံကလေးပဲကလေးဝါကလေးများလည်းစိုက်ပျိုးနိုင်ခဲ့ပါရဲ့မနက်လေးနာနဲ့တမင်းဦးတလုံးချက်ရေအိုးလေးကောင်းမွန်ရွယ်ပြီးရာခင်းနေပန်ထွက်နေကြမနက်ခင်းနေကလေးမရိတ်ခင်စက်သွုံကလေးပေါင်းလိုက်ရေသွင်းလုံကြရတယ်ကြီးတော်ကုန်းခေါင်ခေါင်ရွာဆိုတော့ရေရှာမိုးရှာပေါ့အတောင်တရာလောင်းနဲ့တဲ့ရေရင်းနှခမ်းပဲ့ကြီးတရာရှိို့ဘွားမောင်းတန်နဲ့ငင်ပြီးစက်သွုံခင်းတွေနဲ့ရေသွင်းရတယ်ဒေါ်ကြီးကစက်သွုံခင်းနဲ့ရေမြောင်းလိုက်မကောက်ဆန်ကရေမောင်းငင်တပုံးနှစ်ပုံးမကပါဘူးပုံး200 300တမီးကလေးပင်မမဆိုလို့တော်ကြီးရထမေတူတူပါအောင်ဝစ်ပြီးရေမောင်းကုန်ငင်တော့မကောက်ဆန်ကတအားအားနဲ့တားရှာတယ်။အဇက်ကတဝူးဝူးတဝါဝါအော်ရင်ချင်ဟန်လက်ဟန်နဲ့မအေယိုတွန်းဖယ်ပြီးသူ့ရေမက်ကလေးပုတ်ပြတယ်။သူလှုပ်ပါမယ်ပေါ့သူလှုပ်နိုင်နေပေါ့သူ့လက်မောင်းဦးတွေကိုယောက်ျားလေးတယောက်လိုစုံညစ်ပြလိုက်မအေရဲ့လက်မောင်းသေးသေးလေးကိုစုံညစ်ပြလိုက်နဲ့သူ့လှုပ်တဲ့သမျှလှုပ်ပြသေးရာအမေမှအားမရှိဘူး
周家大大妈妈的周边老美苏的宝宝。没高山啊没有鸟味啊被买新鲜看的周家也没高屁压力呗。不过周边没高山啊家的被买的这些来长路追命耶。但没高山他没骚扰我们啦。没高山啊那啊嘞一张啊有送啊里哟啊那多比两个表妈低压吧。周家啊人类他没老可能保证没老表了没高山啊高内表的。都外国都保表的啥没保。当明年要这东西别看人人啊他能被一段被他们找了一回把那里杀着他们是人杀票员有被告朋友我看到呀这东西有这个领导被捉了来杀你家黑猫都不晓得呀他们有那靠着家里家没给人家没好了当明年要你呀第六杀家里面应该这些钱他们老子阿呀爸呀都来有被告过黑来学来留言这都没追这转转改完的这点没告诉我都接着靠着你你记你没得的。啊比如帮骗哪里你的米是帮忙的哟你的女子都要命哟你站起来呀那虽然这样会是要欧美路都接着他来的。三道比人哦大米你要挖哪里我说好这边好的你记不可以这哪面不靠欧路这一这么哎比较大的家里。你哪里你没来大米这哪也找一些白一处大米大米你要一样跟他然后这都得跟一些对。你少呢需要变给家里。这样大米你要用你先弄你家一路呗。路也路皮个的呀你路路拉给家了。过去妈妈好吧哦都要阿看来阿阿来路家阿拉娃呗。你少刚说呗我也这也路家阿拉好不。这都不在家嘛当别阿看家家阿拉不。你问问个人呢大米你要一地拉给家了没告诉到嘛阿比皮皮。张林的水里拿棒好龙的拆墩壁来着。没告诉到阿照表达不没。那件八件的每个礼拜里啊都都哥哥是怎么样好啦满载好的场面进来。我早几年留来呢看来没有没一个礼拜的没考生啊比如说了边手的那些多下的。我在家里玩大楼所的一段路先刚的你娘把路找这样了他们有几笔一直批下来不。他们一个礼拜学生来的黑手的每个礼拜了为难免的。今年没有这笔这都要来的。小这的娘为个里呢够个比那虽然会比开下来。大米那样第一天不要吃美林的鬼应急上个那啥。没告诉不你拿起个你那看你告诉不了你老爸爷。老妹你嘛虽然你年龄会比不了找这样那没谁够也难觅的耶。而老狗的车不老养嘛不。没告诉啊都也没够包表皮一帮娃狗能用的出表嘞比如来这边的那个我干表皮在那两年还白表嘞。找这样咯你的米把书路门底耶。没告诉原来那边哦那岁个里多抓那欧美书咯找这样姐姐能自己刚去家来的。没告诉俺嘞一年啊跟母书路别出来多少人呗多少人嘛有什么好不。虽然过后边的草场来里边的草场来呢空刷空刷片路。找这样的米一表毛几笔西来找人家。一句嘛一波嘛。老亚的一段这都给你冲家拆家塞家就家漏笔。小马这边老拿家的这都你一面准备所以呢也能帮你一路追来家压力不。这个一路苗没抗拆机马没找这地要等输了的。他那么把爸妈把没阿毛机的跑过来输赢多的等着急啊。他娃的抽筋帮路没得输了啪啪过路你压入了吧。这不娃的输你赢多的等着过那位那都让没死的了。小雷呀姑妈的呀你是手没比那边来着对输了的了后。对这不不差哟那马是也为送的 baby, 找这马哦嘿你好了嘞。这样你也你哟这样这样没来比小该拿来不娘。小欧是好了啊这位是这样可比没开始徒步拉表嘞。这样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 这他为靠住兄弟所谓没事业多度长大面地路有家啦哦。找这一路没来来呢没高山的要车这都肯定是多的。没能说的嘛云南是没关系出名。但那看照片时变成平来年的没有人机的找这特别差名的。还是刚来嘛没看来等那看平常人的没高山啊哭了人家情愿然后你要来站那边那看你们先你要收站那边。找你的水里啊嘞这样样的时候找来找呢摸不到鸡门路给路啊啦
จอจีเสียมีชอบสิยาเลยเชียงจันยากาเลยกางยานุนุเสียมีตัวเนี่ยจะน่าจะจอละกูอยู่ยาเลยแต่ยานเนี่ยตาตาลาบีสุราเนี่ยจอจีจะต้องเก่งเสียนอราบะเว้ขานายไม่เอ็มมองเอ็มมาสูชาเลยมาเก้าเซนอ่ะไม่เอ็มละกูเสวีมองเอ็มใครนามิวพิลาเลยมาเก้าเซนอ่ะตัวเอ็มมากูปอบยาแต่ไม่เป็นชูบยานเลยมอลูเลยจะน้ำไปเอาตัวคุยนิยามิวเลยแต่ยามมาฮอลลูนิโอจอจีเสียเจ้ามิวเบลูเอาไม่ได้ แล้วเป็นแม่ลูกเนี่ยชามาบาลีลูกเสียด้วยยาหรือเปล่าน้องสาวน้องแม่ก้าวสังเกตุมาหอบบาล่ะมาหอบลาบาบุเลลูเล่จุ่มีบ่ายเขาสั่งอาตมีพับเสียลูเล่มูลูนะจอเจียนัดเจียวแล้วยูเน่ชอบยาบีอ่ะมูดลาลูมีอ่ะแม่ก้าวสังอาเขาเนี่ยบ่ายเลยบีอ่ะชาวเมจีช่างมูลอะไรจอเจียตีได้บีลูกเกย์สาลูกตาบ่าวเสียเจ็บเสียเจ็บเจ็บตาบ่าวบีเม ลูกอยู่ตาเลยลูกอยู่เช่นเดียวกันเลยมาที่เกี่ยวกับตัวกูจีลูเนี่ยไม่เจ็ดนะนุยาเวสเวียร์เอฟซีมิวมาเก้าสังกูรอในส่วนลีกาลูนุนักแข่งในลีกาเจลูโมยูเนียสิยันเด็กเก่าเนี่ยจุ่ยเก็บไปก่อนทำไมจีนจะเป็นอะไรที่กระทำมีกูงูจีลูมาเก้าสังเย่มาบอกมาบาดเดียร์ชวนเรามาพิวเฮสยามลูเว่จะดูมียาวเนียชิลูนี่อันนั้นยาวตัวเลยมาเก้าสังมูบอกจะจ้าลูกเก้าสวยเนาะพาพิจารณาชิมาเลย ไปดูเนี่ยบ้านลูกเพื่อนเบลล่าอยู่มั้งมาเก้าสังรอน่าเลยไหมจ๊ะสกาวเลยไม่เจอเดสานเนี่ยยิบยาบัวเลยสามเจ้าเนี่ยสุรจะยังเข้าเจจีจีเป็ดที่ไหนมาไม่ได้ท่านเอ๋ยเชื่อว่าลูกจีพาบุตรยาตัวเจ้ายาตัวลูกจีเนาะเจ้านายเก่าเหรอลูกเส้นใจเก๋มาดิชวนเลยนายอ๋อสังชวนเลยเชื่อยาวจ้ามันเดียวกันเนี่ยง่ายวันเดียวสู้จ้าลูกมาลาเลยเขาจะยังเข้าไม่ลูกยังเอาจ้าพาบุตรยาเช้าวันเนี่ยมาเอาเนี่ยจะมีจีทูมีอ๋อ รู้สิมาดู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 ไรจ้ะยาวจ้าเลยมาเก่าจะยาวลูกสิเดียวมีมาหรือยอคลีรีอ๋อองลูจ้าที่แค่ชาเลยเว้ยอูไปดูเลยไปเก่าเลยง่ายเอาจ้านะง่าตาง่าจูละที่เราจะเสียยังมาเลยเก่าอ่ะไปดูมีอะไรจ้าเจเนี่ยมาเก่าเสนูตามีเลี้ยงเช้าในจ้าบีพาบุตรยาโรชวนลูกจีบีบีเชื่อมีน่าน่าจ้าบีเจ้าอะไรรับบ่ยันน่าอะไรมาเก่าเช้าตุกุรายอ่ะแต่มีเรื่องเจเนี่ยเราสิดูกลายมีอ่ะ เจ้าอยากได้ยูเล่ยันน่ารับผู้บ่ายใจไม่ไม่เบี้ยวไม่บีไม่ดีไม่มีสุดรู้บ่เขาเสียนสุราเจ้าดูแต่มีเจ้าดูน้ำมาเลยไม่เข้าละแต่ตาลงอ่ะแม่จะบอกมาส่งจ้าเลยตามีอะคู่รูปเจ้าเราชวนเลยมาเก่าจ้าลูเลยมาเก่าที่เดียกันไม่มีเนาะเจ้าที่เจ้าจะยังรอไหมเชื่อว่าสาวชาวจ้าไม่ตบบ่ตัวเด็กกันรู้เลยยี่สิบเนี่ยบอกว่าไม่เข้าชาเลยเจ้สกามาเบี้ยวเจ้าน้ำมาจ้าเนี่ยสุรอยันน่ารับมาชิ้นใส่จ้ามาไหมกันจะยังจะบอก
ထောင် တန်း ကြမယ် ကိစ္စနော် တာဝန် ရှိသူက လူဆန် ရမှာပေါ့ ကျောက် လောက်တာကို လက်ခံရင် ပေါ့ဗျာ ဘာဘူးတီက ဒီထက် ရှေရှေဝေးဝေး ပြောမနေတော့ပါဘူး ယောက်ျားတွေကို 10 ယောက် တတွဲ 10 ယောက် တတွဲ အောင်းလင်း တက်မီရအောင် လာရက်ပြခိုင်းတယ် မကောင်းဆန်က ယောက်ျား တယောက် ချင်းကြည့်ပြီး လူရွေးရတာပါ ရွာရေက ယောက်ျား တယောက်မှ မကြံဘူး အသက်ငယ်ငယ် လူပြိုပေါက်ကနေ အသက် 80 အထိ ပါတယ် မီးရအောင် လာရက်ပြတဲ့ သူတွေခင်ဗျ မျက်နာတော့ဘလို့ထားရမှန်းမသိကြပါဘူးမကောင်းဆန်ကခေါင်းရဲပြမှာခင်းကနေတက်ပြင်းကြပြီးတစ်ဖက်ပြေးကန်ရတော့တာပါမကောင်းဆန်ကတရက်ခန်းရှာနေရအောင်သိရဲ့သူ့ဘက်ကတေးကြရတော့မယ်ဆိုတာကိုလည်းသိရဲ့ညရင်တွေကြားရရမယ်အရှက်အကြောက်တွေကြားရမယ်တရက်ခန်းကိုရွေးပေးနေရတယ်ခေါင်းမောင်ကြီးခတ်အုပ်အုပ်ပေါင်းထားတဲ့ကိုဖိုးတုတ်ရင်မကိုမကောင်းဆန်လက်ညိုးနဲ့ထောက်ထားလိုက်တာပေါ့ကိုဖိုးတုတ်လက်
มะก้องสันเนี่ยกูพูดดูกูจริงเลยมีอาชีพที่แม่จูเลยจ้าโรราเบ้ชีเดียร์เนี่ยมิงลาสังจานเลยกูพูดดูสุรากะกูจริงกูจังเทนต์มาแล้วจ้ะจ้าจีรุเอลิมากูพูดดูกะเอ็นอาชีพลูดิอาจูลาเคโรเลยใจแม่ลูดาจูรังยึดจ้าจูรังมาหอบยังอู้สกามะพี่อ่ะเจเจพี่อยู่นู่นจูจูบีแม่มะก้องสันอ่ะรอช่วยจีรุกูพูดดูกูลินดาเอลูปเจลามารอจีน่าชาวาเลยกูพูดดูสาวุตาวุเชฟยูจูชาเลย กูพูดเอาเยี่ยวบุยิงเงินไปเลยกูพูดเอาหนังเนี่ยทิ้งเลยไม่ไปใช่เลยกูพูดเอาเยี่ยวบุยิงเงินไปเลยกูพูดเอาหนังเนี่ยทิ้งเลยไม่ไปใช่เลยกูพูดเอาเยี่ยวบุยิงเงินไปเลยกูพูดเอาหนังเนี่ยทิ้งเลยไม่ไปใช่เลยกูพูดเอาเยี่ยวบุยิงเงินไปเลยกูพูดเอาหนังเนี่ยทิ้งเลยไม่ไปใช่เลยกูพูดเอาเยี่ยวบุยิงเงินไปเลยกูพูดเอาหนังเนี่ยทิ้งเลยไม่ไปใช่เลยกูพูดเอาเยี่ยวบุยิงเงินไปเลยกูพูดเอาหนังเนี่ยทิ้งเลยไม่ไป
ใช่ยังเลยเราปูรานเราเอาไปดินเลยกูพูดเจ้าก็เอ็บอยู่ยาตะโกยเลยจริงๆนานาไม่ใช่เว้ยเอาเลยจะมียาเอาที่ยาแข็งชาอยู่แก่เราสุดหรอใส่กันเลยน่าบูยาเลยตอนเจียรอจะตัดเราอยู่ๆพ่อบอกนี่นาเลยตะมีเลยเรื่องจังวันนี้ปูรานเรามียาหรอใส่มาเก้าพี่ยาเจนเลยมาเก้าสั่งอ่ะมาบอกมาป้าจีเนี่ยสุดหรอตะมีเราอ่ะไม่เอาเลิกกูตอนเจียวิ่งเราอย่างเลยมันมียาที่ยังมีกันเลยมีน่าชื่นดีอย่างอู้ทำไมกูพูดเจ้าก็รอมาเก้าสั่งกูชื่
ตัวมีมาสกามาเบียวจะจ่าเลยพาพี่มาไม่ชิวเนี่ยยังเชื่อเสียงลูกเหรอลูกยังมากันพอเจ้ากันลูกยังมาสุดเลยสกาวจะจ่อหน้าจีตัวเลยยังมาเกิดดูไปไหมยังมาเรียบยังยิ่งเพ่ใจบ้างเลยขมยาตัวมีตาว่าเจ้ากันมาป้องจีไหมเอาเนี่ยยาเราเปล่าเนี่ยดีลูกมาไม่ยังเนี่ยใช่เนาะขมยารู้ว่าเป็นเนี่ยลูกจีดีลูกเลยตัวมีโซเนี่ยจ่อจีจ่อตาเรียบไปชิดมีอันเนี่ยวิ่งลงจ่อลาบ้างไหมตัวเนี่ยเอาหุบสิ่งเนี่ยยายขันอะไรรู้ ผู้เจ้าก็ทอดใจกูจงเล่นจีนอะไรเจ้าจ๋าเสียใจเช่นนี้ชาเร่ไม่เอี่ยวโซกันแล้วรอแม่ก้าวเส้นตัวรุ่ยสูบไปแล้วรับมาไหมกูผู้เจ้าเย็นละมังกูวิมีคุยโซ่ตัวก้าวลงมาลุจังไก่สวยเลยเอี่ยงกูผู้เจ้าเนี่ยทอดใจรู้ตามีเช่นเช่นละแต่ไล่ไปไล่จ้าละพ่อกูสูรุชัวร์รอเส้นมะก้าวจ้าอุบผู้เจ้าก็ตัวแทนลีจ้าอุบอยู่เบียวจะจ่อรีบไปช่วยตัวเลยละมังก็อัตตาสุระจะไก่สาวเข้าไปจีเน่เมื่อไหร่เนาะเอี่ยงมาแม่ก้
ตัวเจ้าเนี่ยสาโรเซงเวนซานจะไม่เชื่อจะเนี่ยอยากกูช่วยตัวเราเด็ดทิ้งซาละบ้างสงการวันจันทร์เราอยากจะอยากเห็นสันนวลเลือดเด็ดนวลจังตาเดียวชวนเราก็มุ่งชื่อเนี่ยเป็นเวลาเลยอยากกูว่าตัวเป็นจีมาไม่ก็สันจูดันเนี่ยจีเนี่ยตีนี่เลยที่เดินยาชวนเราก็กระสงสารเวลาเราละบ้างเจ้าเจ้าเดียวเลยยี่จีมาพังเงินเนี่ยเสียเลยจ้าตัวเลยกูพูดกับเราชัดเจนเลยมาที่ยังมุ่งเนี่ยเราอยากบอกชวนเราลุยอาโล ยูเอสยามลูเวตียากงมาสูบิดาพิจารณาว่าเบ้มาเกาสันยารอแต่ยายไม่จีมาจูดันเนลูเรโกนอสันนี่เดลูมิโอแค่นั้นก็ใช่ไม่จีนับเป็นอารอลูเรโกงงจิโลที่พิจารณาสันเลงานในจังจางเอว่าเบ้แล้วเป็นจูเวสูบิแต่ยาเป็นมอกะคงชาติตัวเลยมาเกาสันยารังกูจูพิจารณาเมตุระมันเนี่ยช่างจ้าเลยทำอยู่ว่าชาวบ้านจะเดลูอายุสิลาวน้ากูอยากกูมีมามยังไงเนี่ยช่วยใครจะเดลูอสวยสิจารอ เมื่อก่อนสัญญาลังกูชวนเนตมีอดีตข้อจีวีเลยชาวยูริจอบีตะจูจ้าเลยพ่อพูดที่ยาชวนกันที่ยึดมารีกูมัวใจบีตะจูใครในจานเนติเกย์ซาปีตัวยาโรราบาเบ้ไม่บีเบจยินเนียเกย์ซาที่ตัวยาเป็นจีอดีตอาตัวเนอพิบยาบ้าที่ยังงาที่ยาเป็นยาสูบีเมอดีตอดีตเย่เอเกมัวอะไรก็ลิชวีโลยาสาสโลกงนามยูโรชีเอคุรัวที่ยาเป็นจียาที่ยูมติยูระจอนเนจานเนลิจาบเอาเด ป้าเชื่อไหมยังเป็นจีบไหมตีใจจังดีวุ่นใจจังวุ่นยังก็คุณลุงมาตีรอบุสรากันเลยลุงเรียกจ้าสนับสนุนเนี่ยมาเกาสันเย่แต่ไม่กูขนาดจี้ยังเจ้ากูช่างช่างยาวตัวไปไหมวิญญาณตียาเป็นจีมากระจังเกลี่ยลูกยาจ้าเลยเอ้ากาวสันมาจู่ลุ่ยกูยังจีเนี่ยเส้นตีร้าสุรมาเกาดูมาเกาดับเสียตัวเลยใช่ไหมเย่ตียาเป็นยาตีเวตุสามเป็นจานีมาบ่ตุจู่มาเวตียาตียาตีมาเอ็มลี เมื่อเขาเสร็จตียาเป็นจีน่ะยังรู้เรามาตัวจ้าเนาะชวนที่ลูกยาสูจ้าเลยเหรอไม่เจอที่ยาแต่มีชีวิตตียาเป็นกูวันมาเปียตัวไปอาศัยอยู่อะไรเฮียอาศัยที่อาศัยอยู่ไปมีอาจารย์มีไปอะไรนี่สิเนี่ยตียาเป็นยาตีตีบินาโลมันมีมาเกี่ยมยังเล่าเนี่ยมามองจียาเลยนี่เด็ดตาจ้าโยตียาตียามตีบ่าวใช่ไหมตียาเป็นจียาโรเมื่อเขาเสร็จตียาเป็นโนนั่นไม่ยาตัวโรราบ้าเบ้ฮะแล้วส่วนจีนี่ส่วนบีบยังไม่เล่าจ้า เมื่อเจ้าเมียเราเนี่ยตียาเป็นการที่การสิยาวตัวเลยตียาเกลี่ยเรื่อยๆมีแต่ละลูกเนี่ยเราก็ปุ่จีเองเขาบอกตีเก่งแค่จีจีเองบ้างตีจ้าวเลยเมื่อเจ้าเมียเรามาหลับบุตรมาเองเมื่อเขาเสียจูเสียจ้าตีตัวเลยกันมาตียาตีเรื่อยๆตัวเรื่อยๆเจ้าเลยคุณลูกเจ้ามาหัวข้ามหัวตีนี่เองตีเรื่อยๆก็เมื่อเจ้าเนี่ยเราข้ากับปุ่จีเองหัวตาลูกหนูงูนอราบ้าเองเขาเสียจูบีเมื่อเขาเสียตียาเป็นจี้ยาตียาเกลี่ยเรื่อยๆสุรากันเลย ที่เด็กพี่ยาวีบอกชวนเลยเขาสั่งกันเลยจู่ชาวีเยลูกวันตาจ้าเลยที่เจ้าวันตาเสียก้าวหน้ากันเมื่อเขาสั่งตีกันเลยก็ยาวตัวเลยกูพูดจู่ที่ยาวชาวีเยลูกวันตาจ้าเลยเมื่อเขาสั่งตียาเป็นจีเนตเต็มมือเลยไม่เจอรู้จะต้องกินเนี่ยมาเลยรีบไปมีอาชุนไอ้ลูกมอโรเลยตียาเป็นจีเอาหลายไอ้ลูกท่านต้องมาบอกว่ากูตุสุนับีเมื่อเขาสั่งตียาเป็นจีตียามาลูเรียนาจ้ากูจ้าเลยรีบจู่จ้าหนูอันนี้เล่นจ้าหนูจังตาเรียจ้า
ထိုကြီးရတမန်ရှိရာရတဲ့ကိုထမင်းလာဘူးတော့ထမင်းကြီးတွေကငုံကြည့်ကြလို့မကောင်းဆန်ကျွတ်သွားပြီမဲမကောင်းဆန်ရဲ့နာမည်ကတော့တရားပေးကြီးနဲ့တွဲပြီးကြံခဲ့လေရဲ့လူတွေရဲ့ပစက်တဲ့ဆွဲသွားပြီဆိုတော့လေပြောင်းပြတ်သွားဖို့ကအခက်သားမဟုတ်လားဟုတ်ကဲ့ပါရှင်စာရေးဆရာမခင်ခင်ထူရေးတာထားတယ်မကောင်းဆန်တရားစုရဲ့ဇလံကတော့ဒီမာရီမဲပြီးဆုံးပါပြီရှင်ဇလံလေးကိုအားပေးနာစင်ခဲ့ကြတဲ